মুয়াজ্জিনর উপযুক্ত ন, কমিটি ইবারে মসজিদর মুয়াজ্জিন বানাই দিবো। ইমামতির যোগ্যতা নাই, শুধু বেতন হম দি ফাইয়ে এদ্দুরুর, অযোগ্যরে মসজিদর ইমাম বানাই দিবো কমিটি। কমিটির বেক্কুন অযোগ্য। মুয়াজ্জিন হারে বানাইবো ন জানে, ইমাম হারে বানাইবো ন জানে। অস্তা ফাইলে ইবারে মুয়াজ্জিন বানাইয়ুম, এদ্দুর জানে শুধু। মুয়াজ্জিন অস্তা ফাইলে মসজিদর লাভ অইবো। আঁরা মসজিদ কমিটিত কিল্লাই আছি, মসজিদর লাভ গরিত ন ফাইল্লে। ও মুয়াজ্জিনর বেতন হম দিলে মসজিদর লাভ অইবো। আজান দের দে যক, জাহান্নামত যক। নোয়াজ জাহান্নামত যক। ইমামে নামাজ ফরাইতে চাইলে বসে। ইমাম হারে বানায়, কমিটির কেউ ন জানে। জানে না হুজুর? গুসা বেড়ে নই। না, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস বুঝিবেন কেনে? অত অত হই ন দিলে। আল্লাহর হাবিবে কি বুঝার, ইয়ান বুঝাই দন ফরিবো তো। সইদারি দিয়ুম যে বিলেরি, মাছর সইদারি, মাছ কুড়িবাল্লাই বিলেরি দিয়ুম যে, ও বিলে তুই মাছ কুড়ি দে। মেম্বার বানাইয়ুম যে হন্নারে, যে মেম্বারর যোগ্য ন। চেয়ারম্যান বানাইয়ুম যে হারে, যিবা চেয়ারম্যানর উপযোগী ন। এইভাবে সইদারিত্তুন লইয়েরে সর্বশেষ পর্যন্ত সর্বক্ষেত্রে রাষ্ট্রীয় প্রতিষ্ঠান, ব্যক্তিগত প্রতিষ্ঠান দায়িত্ব যোগ্য ব্যক্তিরে দিতো ন। দায়িত্ব হারে দিতো ন? যোগ্য ব্যক্তিরে দিতো ন। এ ছাত্র লদ্দে বড় বড় ইউনিভার্সিটিত, মেডিকেল কলেজত কোটি কোটি ঘুষ দিতারে, তিতার ফোয়ারে। ফন্নির ফোয়া ব্রেইন বেশি। ইতা যদি ডাক্তার অয়, লক্ষ লক্ষ মানুষ উন্নত চিকিৎসা ফাইবো। ইতার ফোয়ারে মেডিকেল কলেজত ফরিবার সুযোগ দিতো ন। দেন না হন না? إذا وسد الأمر إلى غير أهله، হাজর ভার, হাজর দায়িত্ব অযোগ্যর মাথার উঅর তুলি দের, যেডে এডে দেবি দে হাম ইয়ান। فانتظر الساعة، কিয়ামত আই গেইয়ে, আর ঘর ন বাঁধিস, বিলত জমিন ন কিনিস, লাভ নাই। আল্লাহ জমিন ইন তহস-নহস গরি ফেলাইবো, বিল্ডিং তহস-নহস গরি ফেলাইবো, বিল্ডিং ন বাঁধিস। কিয়ামত হাঁছা আইয়ে দে ইয়ানল্লাই অপেক্ষাত থাক। فانتظر الساعة. এন গরিবি, তেন গরিবি, এন গইজ্জুম, তেন গইজ্জুম। দুনিয়ারে, দেশরে, ইন আর ন হাকিস। মাথা ভুতরে ইন ন রাকিস, বাইর গরি দে। কিয়ামত হাঁছা আইয়ে, কফন কিনি ল, কফনর ভুতরে গাট্টি বাঁধি ল। নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমান, إذا اتخذ الفيء دولا, গোটা দুনিয়াত দেবি দে সরকারি সম্পদ, জনগণর সম্পদ। রাজার সম্পদ ন, রাজার বদিন্যা সম্পদ ন, অয় না? সরকারি সম্পদ, জনগণর সম্পদ। সরকারি সম্পদ উঅরত্তুন নিচে মাগি হাদ্দে ইতার ফইয্যন্ত সম্পদ অইয়ে দে সরকারি সম্পদ। গোটা দুনিয়ার মানুষ হাত্তুন হনে উচ্চ টাওয়ার গড়িত ফারে, গড়িত ফারে এই তালত। হাত্তুন হনে উচ্চ মানর বাংলা তৈয়ার গরিত ফারে। হাত্তুন হনে সুন্দর ঘর তৈয়ার গরিত ফারে। গোটা দুনিয়াত, গোটা দুনিয়ার মানুষ এই তালত। এন এন টাওয়ার, ঘর দুয়ার, বাংলা, পৃথিবীর মানুষ অলে তৈয়ার গইজ্জে দে, আগর যুগর কাফের অল, যারা ঘর দুয়ার লইয়েরে বেশি গৌরব গইজ্জে, ইতারারে হার মানাই ফেলাইয়ে। মানুষ 24 ঘন্টা উন্নত উন্নত টাওয়ার আর বাংলা তৈয়ার গরনত মশগুল, মগ্ন। কিন্তু তারা হইত ন ফারে, আল্লাহ তাআলা এই টাওয়ার ইনরে এই উন্নত মানর ঘর ইনরে অতি সত্বর চুরমার গরি ফেলাইবো। বউত টাওয়ার বাংলা, লক্ষ লক্ষ কোটি কোটি ফুরা অইবার আগে চূর্ণ বিচূর্ণ গরি ফেলাইবো আল্লাহ তাআলা। সময় একেবারেই সন্নিকটে। সময় একেবারেই সন্নিকটে। আল্লাহ তাআলা গোডা বিশ্বরে হনদিনে চূর্ণ বিচূর্ণ গরি ফেলায়, হন সনর হন দিনত হতক্ষণত, সময় ইয়ান আল্লাহ তাআলা কেউরে ন জানায়, জানাইতো নয়। হনো আউলিয়া বুজুর্গরে আল্লাহ তাআলা ন জানায়, হনো সাহাবীরে ন জানায়, হনো নবীরে ন জানায়, হনো পয়গম্বররে ন জানায়। ন জানায়, ন জানায়। সাইয়্যিদুল মুরসালিন মুহাম্মাদুর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ন জানায়। কিয়ামত হ মাস ফরে অইবো, হ বছর ফরে অইবো, হন সনত হতক্ষণত অইবো, আল্লাহ তাআলা কেউরে ন জানায়। হযরতে জিবরিল আলাইহিস সালাম নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কাছে প্রশ্ন গরের, "متى الساعة يا رسول الله؟" কিয়ামত হত্তে অইবো? আর হ মাস ফরে আইবো কিয়ামত? হ বছর ফরে কিয়ামত অইবো? হতক্ষণত কিয়ামত শুরু অইবো, হন তারিখত? জিবরিল আলাইহিস সালামে প্রশ্ন গরেদ্দে হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কি ফরমায়? ما المسؤول عنها بأعلم من السائل. কিয়ামত হ মাস ফরে, হ বছর ফরে, হন বছরত, হন বছরর হন মাসর হতক্ষণত, প্রশ্নকারী যেন ন জানে, যার হাছে প্রশ্ন গরা গেইয়ে ইতেও ন জানে। এই ব্যাপারে যেন ইতে অজানা, তার মানে জিবরিল যেন ন জানে, ফিরিস্তা জগতর সর্দারে, গোটা বিশ্বর সর্দার সৈয়দুল মুরসালিন মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইতেও ন জানে। হুজুরে ফরমার, তবে আল্লাহ তাআলা আঁরে জানাইয়ে, কিয়ামত হাছাইলে, হাছাইয়ে যে ইয়ানর লক্ষণ দেহা যাইবো। কিয়ামত ঘর উরাই গেইয়ে, বেশি দেরি নেই, ইয়ানর লক্ষণ আছে, লক্ষণ আল্লাহ তাআলা আঁরে বাতাইয়ে। وسأخبرك عن أشراطها. এ ব্যাপারে আঁরে আল্লাহ তাআলা জানাইয়ে, এ ব্যাপারে আঁই অনরে হইয়ুম। হুজুর আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জিবরিল আলাইহিস সালামরে এ বৈঠকত দুইয়ান এক্কান লক্ষণ বাতাইয়ে। أن تلد الأمة ربتها. ফোয়ালে নিজর মার লয় বাঁদির ব্যবহার গরিবো। বাঁদিরে যেরকম, যিয়ানত ইয়ানত যেনে এনে ব্যবহার গরে, যেরকম সেরকম ব্যবহার গরে, ফুতলে ইতারার মার লয় ব্যবহার এরকম গরিবো। গরের না ন গরের? না ন গরের? ফুতলে ঝিয়লে মারে বাঁদির ব্যবহার দিবো। মায়ে সৎ ফুত জনম দিত ফাইত্তো ন। মায়ে ফুত যিবারে জনম দিবো, ফুত ইবা মার লয় বাঁদির ব্যবহার গরিবো। মাইফোয়ালে ফোয়া জনম দিবো যে, বাফরে সেবা গরে যে এরিম্মা ফোয়া জনম দিত ফাইত্তো ন। বাফরে ভাত ন দে যে ইবা জনম দিবো যে। বাফরে ঘরত্তুন বাইর গরি দে যে ইবা জনম দিবো যে। মারে ভাত ন দে যে ফোয়া ইবা জনম দিবো যে। মার লয় যা-তা ব্যবহার গরে যে, এরকইম্মা ফোয়া মাইফোয়ালে জনম দিবো। দিয়ে না ন দে? দের না ন দের? একচেটিয়া ন না? হউয়া মা আছে, মারে মার ব্যবহার দিতে ফুত ঝিয়লে। বাঁদিত্তুন অত্তরত বানাই ফেলাইয়ে মারে। বাঁদির লই যে দুর্ব্যবহার ন গরে। ফুত অলে মার লই এরকম দুর্ব্যবহার গরের। ফুতে ফুতর বউয়ে। অয় না ন? ওরে কিয়ামত হাঁছাইয়ে তার লক্ষণ। أن تلد الأمة ربتها। ইবা হাদিস বুখারী শরীফত, মুসলিম শরীফত। وأن ترى الحفاة العراة العالة رعاء الشاء يتطاولون في البنيان। যারা এক সমত জুতা স্যান্ডেল ফরিত ন ফারে, ঘরর মইধ্যে যাইয়েরে ঘুম গেইয়ে যে আদুইয়া ঠেঙে, জুতা স্যান্ডেল চোগে ন দেখে, ভালা এক্কান ফঅর ফিঁদিত ন ফারে, তেনা ফিঁদিয়েরে দিন হাডাইয়ে। ফেট ভরিয়েরে হত্তো হানা হাইত ন ফারে। হনো সুরতে বউ ফোয়া লইয়েরে জান্নান বাঁচাইয়ে। এই জাতর মানুষর এন ফইসাআলা অইবো, ধনশালী অইবো, অর্থশালী অইবো, হাত্তুন হনে উচ্চ টাওয়ার বাঁধিত ফারে, হাত্তুন হনে উন্নত বিল্ডিং বাঁধিত ফারে, প্রতিযোগিতা দিবো, দিয়ে না ন দে? يتطاولون في البنيان। ছঅল চরাইয়ে, গরু চরাইয়ে রাখাল। ইতারা দেশর নেতৃত্ব দিবো, সর্দারি গরিবো। আল্লার হাবিবর ভবিষ্যৎবাণী হনো মিছা অর নি? আল্লার হাবিব সাইয়্যিদুল মুরসালিন মুহাম্মাদুর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বিশুদ্ধ ভবিষ্যৎবাণী। এইভাবে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কিয়ামত হাছাই তার প্রায় 150-র মতো, 130-অত্তুন বেশি লক্ষণাদি সাফ সাফ গরি উম্মতরে বাতাইয়ে। লক্ষণ ইন যেত্তে ফুরা অই যাইবো, ফুরা অই গেইয়ে, ফুরা অই যন, দুইয়ান এক্কান বাকি আছে, ফুরা অই যারগই। তারফরে 10খান। ইন বেগ্গিনর ফরে 10খান। যেত্তে 10খান লক্ষণ শুরু অইয়ে, তইলে বুঝন ফরিবো, গোডা বিশ্বর সকরাত শুরু অই গেইয়ে। মঅতর যেন সকরাত আছে, গোডা বিশ্ব ইয়ানর সকরাত আছে। সকরাতর সমত যেন নাকি তওবা কবুল অইতো ন, ইমান আনিলে ইমান কবুল অইতো ন। ফেরাউনে ইমান আইন্যে যে সকরাতর সমত, آمنت برب موسى وهارون। আঁই মুসা আর হারুন আলাইহিমুস সালাতু ওয়াস সালামর রবর উঅরে ইমান আইন্যি। হতা ইয়ান হতে হতে সকরাত শুরু অইয়ের, এ হতাল্লাই ফেরাউনর ইমান গ্রহণ ন অয়। মঅতর সকরাতর সমত যেন ইমান গ্রহণ ন, যেত্তে গোডা বিশ্বর সকরাত শুরু অইবো, তহন আল্লাহ তাআলা হনকিয়া তওবা গইল্লে তওবা কবুল গইত্তো ন। যারা ইয়ার আগে ইমান ন আনে, লক্ষণ ইন দেখিয়েরে ইমান আনের, ইতারার ইমানরেও আল্লাহ তাআলা কবুল গইত্তো ন। 10খান বাকি রইয়ে আইয়্যে, তবে ইন আইয়নর সময় একেবারেই নিকটে। যিনরে বড় লক্ষণ হয়, ইন দেখা দিবার আগে ছোড লক্ষণ যেতাইন হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইয়ে, ইন বেয়াগ্গিন প্রায় শেষ অনর ফথে। গোডা বিশ্বব্যাপী যুদ্ধ চলিবো। হনো সূচনা অই গিয়ে নি হইত ন ফারি। গোডা বিশ্বব্যাপী যুদ্ধ চলিবো। খ্রিস্টান অল, মুসলমান অল মিলিয়েরে কাফের অল লই লড়াই গরিবো। কাফের অল পরাজিত অইবো। তারফরে খ্রিস্টান অলে দাবি গরিবো, আঁরার খোদা ঈসা আলাইহিস সালামর বদৌলত আঁরা বিজয়ী অই। মুসলমান অলে হইবো, আল্লাহ তাআলা আঁরারে বিজয় দান গইজ্জে বুলি বিজয়ী অই। খ্রিস্টান মুসলমানে বাজি যাইবো। খ্রিস্টান আর মুসলমানে গোডা বিশ্বব্যাপী লড়াই চলিবো। লড়াই শুরুদি খ্রিস্টান অলে গোডা বিশ্বর মুসলমান অলর তিন ভাগর এক ভাগ শহীদ গরি ফেলাইবো। গোডা বিশ্বর মুসলমানর তিন ভাগর এক ভাগ শহীদ অই যাইবো গই। এক ভাগ ধাই যাইবো গই। বাকি এক ভাগে খ্রিস্টান অলরে শোচনীয়ভাবে পরাজিত গরিবো। নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বিশুদ্ধ হাদিসর ভবিষ্যদ্বাণী। হনো শোচনীয় অই গিয়ে নি হনো, শুরু অই গিয়ে নি হনো, সূচনা অই গিয়ে নি হনো, হইত ন ফারির। সাবধান! এন ভাবে মারামারি চলিবো, মানুষ হত্যা। রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লামে ফরমান, মরদ্দে ইতে হইত ফাইত্তো ন আঁই কিল্লাই মরির। মারইন্যা হইত ফাইত্তো ন, ইতে হন অফরাধ গইজ্জে, যে অফরাধে মারি ফেলায়। গত সপ্তাত আবুধাবিত বেচারা পাঠান নমাজ ফইত্তো বাইর অইয়ে দে, এদ্দুর ফঁতর মইধ্যে মরি গিয়ে গই, গোলা ফরিয়েরে। ইতে হইত ন ফারে, আঁই হন অফরাধ গইল্লাম, আঁরে দে মারি ফেলাইলো। মারইন্যা হইত ন ফারে, ইতারে কা মাইল্লা। গত সপ্তাত আঁই যিয়ত আছি ইয়ত্তুন আধা কিলোমিটারত্তুন আরো হম দূরে প্রায় 20-40 জন মানুষর মইধ্যে ফাঁচ-ছ জন তিয়াত গিয়ে গই। আর বাকি উনরে হসপিটাল লই গিয়ে গই। ইতারা কেউ হইত ন ফারে, কিয়া আঁরারে মারি ফেলাইলো। মারইন্যা হইত ন ফারে, ইতারারে কা মাইল্লা। ইতারা কি অফরাধ গইল্লো, ইতারারে মারি ফেলাইলো। আল্লাহর হাবিবে বয়ান ফরমান, হত্যাকারী হইত ন ফারিবো, ইতারে কা মাইল্লে। নিহত অইয়ে দে ইতে হইত ফাইত্তো ন, আঁই কি দোষ গইজ্জি, আঁরে কা মারি ফেলাইলো। গোডা পৃথিবীর পরিস্থিতি এইভাবে ছড়াই যার গই। সন্ত্রাসী অলত্তে ফোঁছার লইলি, ইতারে কা মাইজ্জস? ইতারে যে গুলি গইল্লি, হত্যা গইল্লি, অপরাধ হন্নান গইজ্জে যে হত্যা, ইতা হত্যার যে অপরাধে হত্যার উপযোগী অয়, ইতা হইত ফাইত্তো ন। মইজ্জে ইতা হইত ফাইত্তো ন। হন অপরাধান গইল্লাম, যে অপরাধে আঁরে ফাঁসিত দঅন ফরে, যে অপরাধে আঁরে গুলি গরন ফরে। গোটা পৃথিবীত শুরু অই গিয়ে গই, ঢালাও ভাবে শুরু অই চলের। লক্ষ লক্ষ গুরা ফোয়া মরি গেল গই দে ফিলিস্তিনত। ফোয়াউনে কিয়ো হইত ন ফারে, আঁরারে মারি খাই ফেলার। আফগানিস্তানত এদিনে গত সপ্তাত, 2 সপ্তাহ আগে হসপিটালর রুগী বেগ্গুন মারি ফেলাইয়ে এক্কু ফোয়ারে। বাঁচিবাল্লাই বেগ্গুন হসপিটালত ফরি রইয়ে দে, এডে বেগ্গুন মারি ফেলাইয়ে। অপরাধ হন্নান গইজ্জে দে রুগী অলে, মারি ফেলাইয়ে দে। কথা খুব খেয়াল গইজ্জো। কিয়ামতর লক্ষণ শুরু অই গিয়ে। আঁরা তো মনে গইত্তি দে আরো বউত দিন বাঁইচ্চুম। টাওয়ার বাঁধো, উচুল উচুল ঘর বাঁধো, কোটি কোটি ডলার খরচ গরো, সময় নাই। বেগ্গুনে এহন কফন জোগাড় গরন ফরিবো দে। কফনর ভুতর গাট্টি বাঁধন ফরিবো, কফন ভুতর গাট্টি লাইবো। এনে কফন লই মইল্লে ভয়াবহ পরিস্থিতি সামনে আছে কবরত। কফনর ভিতরে ইমান আর আমলর গাট্টি লই যন ফরিবো। এহন আর ঘর বাঁধিবার সময় নাই, কোটি কোটি ডলার গনিবার সময় নাই। জাগা জমিন লই কিলাকিলি মারামারি গরিবার সময় নাই। বেগ্গুনে কফন জোগাড় গরি ফেলাই। কফনর ভুতর গাট্টি লইয়েরে যন ফরিবো, গাট্টি ইবা বাঁধনত থাকি। সাহাবি উগ্গা ফুছার লর, ইয়া রাসূলুল্লাহ, মাতাস সাআহ? হাদিস বুখারী শরীফ। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এনে বয়ান গরের সাহাবায়ে কেরাম অলরে। ইবা গাইয়্যা মানুষ, মুরাইল্যা মানুষ। আইয়েরে বিস্কেন্দি প্রশ্ন গরি দি, ইয়া রাসূলুল্লাহ, মাতাস সাআহ? হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, হুজুর বয়ান গরতে বয়ান রই। সাহাবায়ে কেরাম অলে কেউ হদ্দে, এ বেচারা কি হইয়ে, হুজুরে ন ফুনে। এ হতাল্লাই হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হুজুরর হতাত রই। আর কেউ হদ্দে হুজুরে ফুইন্নে, হুজুরর হতার বিস্কেন্দি প্রশ্ন গইজ্জে, ইয়ানরে হুজুরে খারাপ মনে গইজ্জে, এ হতাল্লাই উত্তর ন দিতে। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হতা শেষ গরিয়েরে আওয়াজ দি, আইনাস সাইল? কিয়ামত হঁত্তে অইবো প্রশ্ন গইজ্জে যে মানুষ ইবা হডে? হতা শেষ গরনর ফরে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আওয়াজ দি, আইনাস সাইল? আইস সাইলু আনিস সাআহ, আন ওয়াক্তিস সাআহ। কিয়ামত হঁত্তে প্রশ্ন গইজ্জে যে মানুষ ইবা হডে? থিয়াইয়েরে হর, ইয়া রাসূলুল্লাহ, সুয়াল প্রশ্ন আঁই গইজ্জি। হুজুরে ফরমার, ইযা দুইয়িআতিল আমানাতু ফান্তাযিরিস সাআহ। যেঁত্তে দেখো যে আমানতর বিনষ্টীকরণ চলের, আমানতর মধ্যে খেয়ানত অর, আমানতর মধ্যে কি অর? খেয়ানত অর। একচেটিয়া মানুষ, ভালা খারাপ, আজি গাজি, সুই সাব, মাওলানা সাব, পীর সাব, ফইজ সাব, শিক্ষিত অল, নেতা অল, বেগ্গুনে এক সাথে খিয়ানত গরের। فانتظر الساعة। কিয়ামত একেবারে সন্নিকটে, অপেক্ষাত থাকো। কিয়ামত একেবারেই সন্নিকটে, অপেক্ষাত থাকো। সাহাবি আমানতর বিনষ্টীকরণ হইয়েরে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হন হতান বিশেষভাবে বুঝাইতো চার, ইয়ান আরো সাফ গইত্তো চার। এ হতাল্লাই আবার প্রশ্ন গরের ইতায়, وما إضاعة الأمانة يا رسول الله؟ ইয়া রাসূলুল্লাহ, আমানতর বিনষ্টীকরণর অর্থ কি? অনে যে আমানতর খিয়ানত বুঝাইতে লাইগ্গন, এই আমানতর খিয়ানত ইয়ানর মানিয়ান কি? قال: إذا وسد الأمر إلى غير أهله। যাত্তে যে হামর যোগ্যতা নাই, গোডা দুনিয়াত, গোডা দেশত মানুষে হামর দায়িত্ব ইতার মাথার উঅর তুলি দিবো। ইস্কুলর মইধ্যে যাত্তে অঙ্ক হষাইবার যোগ্যতা নাই, পাটিগণিতর অঙ্ক হষাইবার যোগ্যতা নাই দে মাস্টর ইবারে দিবো যে পাটিগণিতর অঙ্ক হষাইবার লাই। এ বেচারা সমাধান চাই চাই বোর্ডর মইধ্যে আঁকি দিবো ফোয়ালরে। সমাধানত যেরইম্মা আঁকি, ইয়ান চাই চাই ওডে আঁকি দিবো। এডে সমাধানত এরকম কা আঁকি, ইয়ান স্যারে বুইজতো ন। মুয়াজ্জিন উপযুক্ত ন, কমিটি ইবারে মসজিদর মুয়াজ্জিন বানাই দিবো। ইমামতির যোগ্যতা নাই, শুধু বেতন হম দি ফাইয়ে এদ্দুরর, অযোগ্যরে মসজিদর ইমাম বানাই দিবো কমিটি। কমিটির বেক্কুন অযোগ্য। মুয়াজ্জিন হারে বানাইবো ন জানে, ইমাম হারে বানাইবো ন জানে। অস্তা ফাইলে ইবারে মুয়াজ্জিন বানাইয়ুম, এদ্দুর জানে শুধু। মুয়াজ্জিন অস্তা ফাইলে মসজিদর লাভ অইবো। আঁরা মসজিদ কমিটিত কিল্লাই আছি, মসজিদর লাভ গরি ন ফাইল্লে। ও মুয়াজ্জিনর বেতন হম দিলে মসজিদর লাভ অইবো। আজান দের দেবো, যক, জাহান্নামত যক। নমাজ জাহান্নামত যক। ইমামে নমাজ ফরাইতে চাইলে বসে। ইমাম হারে বানায়, কমিটির কেউ ন জানে। জানে না হুজুর? গুসা গরে নয়। ন হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস বুঝিবেন কেনে? অত অত হই ন দিলে। আল্লাহর হাবিবে কি বুঝার, ইয়ান বুঝাই দন ফরিবো তো। চৌধারী দিয়ুম যে বিলারি। মাছর চৌধারী, মাছ কুটিবাল্লাই বিলারি দিয়ুম যে, ও বিলাই তুই মাছ কুটি দে। মেম্বার বানাইয়ুম যে হন্নারে, যে মেম্বারর যোগ্য ন। চেয়ারম্যান বানাইয়ুম যে হারে, যিবা চেয়ারম্যানর উপযোগী ন। এইভাবে চৌধারীত্তুন লইয়েরে সর্বশেষ পর্যন্ত সর্বক্ষেত্রে রাষ্ট্রীয় প্রতিষ্ঠানত ব্যক্তিগত প্রতিষ্ঠানর দায়িত্ব যোগ্য ব্যক্তিরে দিতো ন। দায়িত্ব হারে দিতো ন? যোগ্য ব্যক্তিরে দিতো ন। এ ছাত্র লদ্দে বড় বড় ইউনিভার্সিটিত, মেডিকেল কলেজত কোটি কোটি ঘুষ দিত ফারে দে ইতার ফোয়ারে। ফোয়ান্নির ফোয়া ব্রেইন বেশি। ইতা যদি ডাক্তার অয়, লক্ষ লক্ষ মানুষ উন্নত চিকিৎসা ফাইবো। ইতার ফোয়ারে মেডিকেল কলেজত ফরিবার সুযোগ দিতো ন। দেন না হন না। إذا وسد الأمر إلى غير أهله. হাজর ভার, হাজর দায়িত্ব অযোগ্যর মাথার উঅর তুলি দের, যেডে এডে দেবি দে হাম ইয়ান। فانتظر الساعة. কিয়ামত আই গেইয়ে, আর ঘর ন বাঁধিস। বিলত জমিন ন কিনিস, লাভ নাই। আল্লাহ জমিন ইন তহস নহস গরি ফেলাইবো। বিল্ডিং তহস নহস গরি ফেলাইবো, বিল্ডিং ন বাঁধিস। কিয়ামত হাঁছাইয়ে দে ইয়ানর লাই অপেক্ষাত থাক। فانتظر الساعة. এন গরিবি, তেন গরিবি, এন গইজ্জুম, তেন গইজ্জুম। দুনিয়ারে, দেশরে, ইন আর ন হাকিস। মাথা ভুতরে ইন ন রাকিস, বাইর গরি দে। কিয়ামত হাঁছাই, কফন কিনি ল, কফনর ভুতরে গাট্টি বাঁধি ল। নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমান, إذا اتخذ الفيء دولا, গোটা দুনিয়াত দেবি দে সরকারি সম্পদ, জনগণর সম্পদ। রাজার সম্পদ ন, রাজার বদিন্যা সম্পদ ন, অয় না? সরকারি সম্পদ, জনগণর সম্পদ। সরকারি সম্পদ উঅরত্তুন নিচে মাগি হাদ্দে ইতার ফইজ্জন্ত সম্পদ অইয়ে দে সরকারি সম্পদ। যারার আতত সরকারি সম্পদ থাইবো, ইতারা বদিন্যা সম্পদর মতো ইনরে ব্যবহার গরিবো। গরের না ন গরের? গরের না ন গরের, হন না? ঘুষ ছাড়া হনো হতা নাই। সরকারি সম্পদ তো হার হার? অনর প্রতিষ্ঠানর লাই কিছু যদি বরাদ্দ দিয়ে যাও, অনত্তুন হাইবো, তারফর অনরে তোরা গরি দিবো। গোডা দুনিয়ার অবস্থা পরিস্থিতি এরইম্মা অই গেইয়ে। ন বুলি হইবেন না হনে গিয়া? 1500 বছর আগর ভবিষ্যৎবাণী নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর। إذا اتخذ الفيء دولا والأمانة مغنما. আমানত, সরকারি আমানত, প্রতিষ্ঠানিক আমানত, সমাজর আমানত, 10 জনর আমানত, দেশর আমানত, ইস্কুলর আমানত, কলেজ ভার্সিটির আমানত, মসজিদ মক্তব মাদ্রাসার আমানত, মাগনা সম্পদ ফাইলে মাইনষে যেরকইম্মা হায়, এই সম্পদ ইনরে মাইনষে এরকইম্মা হাইবো। হার না ন হার? মসজিদর সম্পদ মুতল্লি হাই ন ফেলায়? সভাপতি সেক্রেটারি মসজিদর সম্পদ ন হায়? এদিনে একজনে মোবাইল গরেদ্দে। খাইতো ফেলাইয়্যি। আঁই কিছু দিবাল্লাই হইলাম খা। এহন আঁরে মারিবাল্লাই ষড়যন্ত্র গরের। খাইতো ফেলাইয়্যি। কিছু অইলেও দ না, এন কা হইলাম, ইয়ান আঁর অফরাধ। যত্রতত্র والأمانة مغنما والزكاة مغرما। জকাতরে ট্যাক্স মনে গরিবো। সরকারি ট্যাক্সরে যেন আজাব মনে গরে, সরকারি ট্যাক্সরে যেন ফাঁকি দিবার চেষ্টা গরে, জকাতরে এরহম মনে গরিবো। জকাত ইবা এবাদত, জকাত ইবা ফরজ, জকাত ফরজ মানন ফরিবো, জকাত ফরজ ন মানিলে কাফের, ইতালত থাইক্তো ন। জকাত ফরজ অইয়্যে দে মাইয়াফোয়া মরতফোয়া, অর্থশালী সম্পদশালী অল, ফুরা সম্পদর জকাত হজনে দিয়ে হন না? 40 লাখ টিঁয়ার মালিক অইলে 1 লাখ টিঁয়া জকাত দঅন ফরিবো। 1 কোটি টিঁয়ার মালিক অইলে 2.5 লাখ টিঁয়া জকাত দঅন ফরিবো। 1 কোটি টিঁয়ার মালিকে 2.5 লাখ টিঁয়া জকাত দিয়ে না? 100 কোটি টিঁয়ার মালিক। এরকম লাখ লাখ মানুষ বাংলার জমিনত আছে না ন আছে? 100 কোটি লইয়েরে উর্মিক্কের মালিক। 100 কোটিত 2.5 কোটি জকাত দঅন ফরিবো। দেশর মাইধ্যে গরিব গুইন্যা বেগ্গুন প্রতিষ্ঠিত অই যাইবো গই জকাতর ফইসা দি। চুরি গরিবাল্লাই মানুষ ন থাইবো, ডাকাতি গরিবাল্লাই মানুষ ন থাইবো, জকাত আদায় গইল্লে। মাগিবাল্লাই মানুষ ন থাইবো। জালিম অলে জকাত দিয়ে না হন না? একচেটিয়া সম্পদশালীও জকাত দিতো। وتعلم لغير الدين। কিয়ামতর লক্ষণ, জ্ঞান উডি দিবো। আরেক হাদিসত আছে, إن من أشراط الساعة أن يرفع العلم ويكثر الجهل। ইবা আরেক হাদিস। আসল জ্ঞান, আসল শিক্ষা দীক্ষা ন থাইবো গোটা পৃথিবীত। হোত্তা থাইবো, লেবাস থাইবো, শিক্ষিত অলর ফোশাক থাইবো, শিক্ষিত অলর বেশভূষা থাইবো, বই ফুস্তক কিতাবাদি ঢালাও ভাবে ফঁতে ঘাঁটে থাইবো। মাইয়া মরতফোয়া বেগ্গুনে কলম চালাইত ফারিবো, কিন্তু জ্ঞান ন থাইবো। কি ন থাইবো? লেখা থাইবো, ফরা থাইবো, শিক্ষা দীক্ষা থাইবো। মাদ্রাসা, মক্তব, ভার্সিটি, কলেজ ফঁতে ঘাঁটে অইবো, জ্ঞান ন থাইবো। জ্ঞান ন থাইবো। লেখাফরা থাইবো। লেখাফরা কিল্লাই গরদ্দে? ওরে দুনিয়াল্লাই, আখেরাতল্লাই ন। وتعلم لغير الدين। মাদ্রাসাত লেখাফরা গরদ্দে খোদা ফাইবাল্লাই ন, ফেট ফালিবাল্লাই। স্কুল, কলেজ, ভার্সিটিত লেখাফরা গরদ্দে খোদা ফাইবাল্লাই ন, ওরে দুনিয়াল্লাই, দুনিয়ারে উন্নত গরিবাল্লাই। মাদ্রাসার মাঝে লেখাফরা গরদ্দে দুনিয়াল্লাই ন বুলি হন না। কলেজ ভার্সিটিত ঢালাও ভাবে লেখাফরা চলেদ্দে দুনিয়ারে উন্নত গরিবাল্লাই না আখেরাতরে উন্নত গরিবাল্লাই? কলেজত ফরদ্দে জন্নত সাজাইবাল্লাই না দুনিয়া সাজাইবাল্লাই? ভার্সিটিত লেখাপড়া গরদ্দে দুনিয়া উন্নত গরিবাল্লাই, সাজাইবাল্লাই, না জন্নত সাজাইবাল্লাই? ইব্রাহিম আলাইহিস সালামে ফরমাদ্দে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে, অনর উম্মতরে হইয়ুন, বিয়স্ত এডে ময়দান, এডে বিয়স্তরে সাজাইতো হন দুনিয়াত থাইকতে। وتعلم لغير الدين, লেখাপড়া থাইবো, লেখাপড়া দ্বীনর খাতিরে ন, আখেরাতর খাতিরে ন, ফেডর খাতিরে। وأطاع الرجل امرأته, মরদফোয়া অল বউর হতায় উডিবো আর বইবো। وعق أمه, মারে দাম দিতো ন, মারে সম্মান দিতো ন, মারে ফাত্তা দিতো ন, মারে কাঁদাইবো। وأدنى صديقه وأقسى أباه। একচেটিয়া মরদফোয়া অল বন্ধু বান্ধব লইয়েরে কাজ গরিবো, ফরামর্শ গরিবো, কাজ চালাইবো। বুইজ্জারে মাতাইতো ন, বুইজ্জাল্লা ফরামর্শ গইত্তো ন। وأدنى صديقه وأقسى أباه। ফুত বিদেশ গিয়ে ফইসা হামাই, এন গইজ্জে, তেন গইজ্জে, বুইজ্জারে মাতার না হন না? না অর গুষ্টিরে মাতাইয়েরে হাম বেগ্গিন গরের? ফইসা কার কাছে জমা রাইক্কে, বুইজ্জার কাছে না অরর কাছে? মা হরিরে ডাকেদ্দে না, ইতার মারে মা ডাকে, ইতার মারে হঅ বুড়ি, হরিরে হঅ মা। হত্তর বিয়াদব ইতে। তোর হরিরে মা ডাইকতাম মানা গরিজ্জে ন? হরিরে মা ডাকি তোর মারে বুড়ি কেনে ডালি? তুই হত্তর বেহায়া। কেন লজ্জাহীন তুই? গোডা দুনিয়াত অইয়ে দে। মায় আতিক্কে ফুতরে দেইক্কে, তাড়াতাড়ি শরবত বানাই দি, বউ উচ্চ শিক্ষিত, শরবত ইন কাড়ি লই, বউ নিজর আতে বানাইয়েরে দি, মা চোগর ফানি, দোনো চোগর ফানি ফেলা শুরু গরি দি। আঁর শরবত বানাই দি, আঁর ফুতরে খাইতে ন দিল, ইতে বানাইয়েরে দিল। হন্নে হঅ দে এন হাগইল্লে, হঅ দে হরিয়ে এডে হনো জাদু বান টুনা গইজ্জে নি হনো, এতল্লা খাইতে ন দিলি। আর ইতে জালিমে হতা আন হইত ন ফাইল্লো দে, আঁই তোর শরবত খাইতাম ন, আঁর মার ইন ছাড়া। আঁর মা বিষ দিলে বিষ খাই ফেলাইয়ুম দে। গত 2-3 সপ্তাহ আগে বুঝাদ্দে একজন আঁরে দুবাই। মার আতত্তুন ফানি কাড়ি লইয়ে। ইতে বউ নিজে শরবত বানাই দের, মা কাঁদের, চোগর ফানি টেপের টেপের ফেলা। আঁর ফুতরে শরবত বানাই দি, যে ফল্লার মাইফোয়া, ইন খাইতো ন দে আঁর ফুতরে। এইভাবে মারে কষ্ট দিবে ফুত অলে। দের না ন দের হন না? বন্ধু বান্ধব লইয়েরে নাচিবো, বুইজ্জার লয় হনো ফরামর্শ গইত্তো ন। এতাইন অনুষ্ঠান গরদ্দে বিয়ের, এডে বন্ধু বান্ধব লইয়েরে যিয়ান সিদ্ধান্ত অর ইয়ান, বুইজ্জাত্তে ফুছার ন লর। মাতিলে বাদে মসজিদত বই থাকো গই। আল্লাহ আল্লাহ গরো। وظهرت القيان والمعازف। বাদ্য বাজনা, গায়িকা, নায়িকা সমাজর মইধ্যে অবাধে বিচরণ গরিবো। এক সময় তো গান বাজনা রেডিওর ভুতর সীমাবদ্ধ আছিল, টিভির ভুতর সীমাবদ্ধ আছিল। ইয়া বাদ্য বাজনা, গান বাজনা, টিভি, ভিসিআর বেগ্গিন আতত আতে যাবত। আগে টিভি চইল্লে দে ঘরত, দোয়ানত, চার দোয়ানত, ইয়া টিভি চলেদ্দে মসইদত। 4-5 দিন আগে আঁই এক্কান ইমাম সাবর লয় দেহা গরি। ও মা বো, বাড়ি বাঁশখালী বই। ইমাম সাব দুয়ারত থিয়ে, দুয়ার খুইলতে দেরি গরের, মা-বউ আঁসিয়েরে হদ্দে, হুজুর, হুজুরর বিবি ফোয়াছা বেগ্গুনে টিভি চাদ্দে, এতল্লাই দুয়ার খুইলতে দেরি অদ্দে। মসইদর লই লাগাইন্যা হুজুরর ঘর, মৌলানা সাব। গত সপ্তার হতা হইজ্জি হুজুর। ইমাম সাবর বউ ফোয়া লই ইমাম সাবে টিভি চাদ্দে। মৌলানা সাব, বেগ্গুনর আতর মইধ্যে টিভি। ন বুলি হঅ। ফীর সাবর আতত টিভি। আঁই ওয়াজ গরিদ্দে, আঁর আতর মইধ্যে টিভি। আঁর আতর মইধ্যে টিভি তো। ইবার ইক্কা ডলিদ্দে এডে নোংরা ফটো ন আইয়ের। আঁই ফীর সাবর চোগত ইন ন ফরের না? ন ফরের বুলি হঅন না। আল্লার ডর, আল্লার ভয়, আল্লাহ চাই রইয়ে। আছে না কলবত? 24 ঘন্টা আল্লাহ চাই রইয়ে আঁরে। আঁই হুজুরর কলবত জিনিস ইয়ান আছে না? ঘুমে চেতনে চাই রইয়ে দে আল্লাহ ইবে। আন্ধারত ফোঁঅরত চাই রইয়ে দে ইবে আল্লাহ। টিভি চলদ্দে তুই। গায়িকা নায়িকা ইতারার অভিনয়। ফঁথে ঘাঁডে, যেবে, আতে, ঘরে, দুয়ারে, মসজিদ ফুদ্দো ঘর লই গিয়া, ন ঘর লই? অবাধে চলে, অবাধে চলে। وظهرت القيان والمعازف. وظهرت الأصوات في المساجد. মসজিদর মইধ্যে দুনিয়াবি হতা, হোয়া বোলা চলিবো, দুনিয়ার হতা লই উজোর অইবো। ও বেগ্গুন বইয়ো, এক্কান হতা আছে, ফরামর্শ আছে। মসজিদরে গরঘর বানাইয়ে, বাজার বানাইয়ে, ন বানাই হুজুর? ইয়ান মসজিদত হতা হইর, আল্লার ঘরত। আল্লাহ চাই রইয়ে, ইয়ান ভিতরে আছে না? আঁই হনকিয়ার বাড়িত বেড়াইতাম গই, অনর বাড়িত, অনর ঘরত। হতা হইতে, আওয়াজ গইত্তে সাবধানে গরন ন ফরিবো না? তো আল্লাহ, মসজিদর মুসল্লি বেগ্গুন আল্লার মেহমান ন না, আল্লার ঘরত, আল্লার সামনে। ইয়ুর মইধ্যে রাখালর মতো হতা হইজ্জে। ইয়ুর মইধ্যে ফোঁর বাঁধি চিল্লাইজ্জে। কিয়ামতর আগদি গোটা দুনিয়া এরিম অই যাইবো। আল্লার হাবিবে বয়ান ফরমাদ্দে, وظهرت الأصوات في المساجد. وشربت الخمور. মদ ফান অবাধে চলিবো। নিশা গরিবো অবাধে। জোয়ান জোয়ান ফোয়াল একচেটিয়া নিশা গরেদ্দে। ইয়াবা ফেন্সিডিল খাদ্দে। হিরোইন খাদ্দে। নিশা গরেদ্দে ফঁথে ঘাঁডে। وشربت الخمور. وساد القبيلة فاسقهم. ফারার সর্দারি গরিবো দে, যিবা বেনোয়াজি, মদ খায়, গাঁজা খায়, ঘুষ খায়, গালাগালি গরে, আইকেলে আরেকজনর হক খাই ফেলায়, ভাইয়র হক খাই ফেলায়, বইনর হক ন দে, ভিঁডেত বাড়িত সীমা ঠেলে জুলুম গরে, অবৈধভাবে জাগার রেজিস্ট্রি লই দখল গরি খাই ফেলায়, ইতারা গরিবো যে ফারার সর্দারি। ফারার সর্দারি গরিবো যে ইতারা, وساد القبيلة فاسقهم. মসজিদর মইধ্যে সর্দারি গরিবো যে ইতারা, নামাজ ন ফরে যে ইতারা। মসজিদ কমিটির সদস্য অল বেনামাজি, মসজিদ কমিটির সেক্রেটারি বেনামাজি, মসজিদ কমিটির সভাপতি বেনামাজি। আল্লাহর হাবিব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে 1500 বছর আগে, নাউজুবিল্লাহ, হনো মিছা কথা হই গেইয়ে নি? وساد القبيلة فاسقهم وكان زعيم القوم أرذلهم। সমাজর মধ্যে যিবা নিকৃষ্ট মানুষ, চরিত্রর দিক দি, আমলর দিক দি, চলাফিরার দিক দি, সর্বদিক দি। দেশর মধ্যে নেতা অইবো যিবা, নেতাগিরি ফাইবো যে ইতে। وأكرم الرجل مخافة شره। একজনে আরেকজনরে সম্মান দের, ইজ্জত দের। আঁই অনরে সম্মান দিজ্জি, অনে সম্মানী মানুষ যে সম্মান দিজ্জো ন। হুজুর সম্মানী মানুষ, আঁই হুজুররে সম্মান দিলাম, কিয়া? হুজুর সম্মানী যে, ইবা এক প্রশ্ন। আর উগ্গা অইয়ে যে হুজুররে সম্মান দিজ্জি, সম্মানী দেখাইজ্জি, হুজুর হনো সম্মানী যে ন। আঁই হুজুররে সম্মান ন গইল্লে, হুজুরে আঁরে হন্দি বাজাই ফেলায়, ন বাজাইবার লাই সম্মান দিজ্জি। হুজুররে সালাম গরিজ্জি, হুজুরে আঁত্তে চাঁদা ন চাইবার লাই। হুজুররে আঁই বাপ ডাকিজ্জি, হুজুরে আঁর ফঁতত ইরে ন ধরিবার লাই। আইজ্জে খালি বিচার আছে, বিচারর মাইধ্যে হুজুরে আঁর হকে গাইবার লাই। মানুষ সম্মান দিবো একজনে আরেকজনরে, ইতে সম্মানী যে সম্মান দিবো যেন, ইতার জুলুমত্তুন বাঁচিবার লাই, ইতার অন্যায়ত্তুন বাঁচিবার লাই একজনে আরেকজনরে সম্মান দিবো। আজিয়া ইতার গলার মাইধ্যে ফুলর মালা ফরাইয়ে, হালিয়া জুতার মালা ফরাই দিয়ে। আজিয়া দে ইতার গলাত ফুলর মালা ফরাইয়ে, ইতে ফুলর মালার উপযোগী দে ফরাইয়ে দে না? নাকি ফুলর মালা ন ফরাইলে ফিডা খাইয়ুম দে, লাথি খাইয়ুম দে? যদি ফুলর মালার উপযোগী অইতো, তইলে হালিয়া আবার জুতার মালা কা ফরাই দির মানুষ ইবারে? আজিয়া বাপ ডাকির, হালিয়া আরেক্কান কা ডাকির? وأكرم الرجل مخافة شره ولعن آخر هذه الأمة أولها। এই উম্মতর শেষদি যারা আইবো, ইতারা আগদির আল্লার ওলি অল, বুজুর্গ অল, সাহাবায়ে কেরাম অল, মুজতাহিদিন অল, ফুকাহায়ে কেরাম অল, মুহাদ্দিসিনে কেরাম অল, আউলিয়ায়ে কেরাম অল, ইতারার শানর মাইধ্যে বেয়াদবি গরিবো। ইতারার শানর মাইধ্যে যা-তা বকিবো। মাওলানা সাব উগ্গা হঅদ্দে, আবু হানিফা ভুল গইজ্জে দে, ভুল গইজ্জে বুলি হইজ্জে রে। আবু হানিফা ভুল গইজ্জে বুলি আঁরা ভুল গইজ্জুম না? আবু হানিফা কি হউয়া হাদিস জানে? আবু হানিফা হউয়া হাদিস জানে? হডে ইমাম আবু হানিফা, হডে ফল্লা দে তল্লা। মিসআর ইবনে কিদাম, বুখারী শরীফর রাবি, মুসলিম শরীফর রাবি, সিহাহ সিত্তার রাবি, সমস্ত মুহাদ্দিস অলর রাবি। হাদিসর মহাসাগরর মধ্যে মিজান বুলি হঅর, মিসআর ইবনে কিদামে যে হাদিসরে সহি হইবে সহি। এইরকম মিসআর ইবনে কিদাম আবু হানিফা রাদিয়াল্লাহু আনহুর সামনে দুজানু অই বই থাকে। ফেকার মধ্যে মাতিবার লাই রাজি নাই, হাদিসর মধ্যে মাতিবার লাই রাজি নাই, সাহস ন গরে। মিসআর ইবনে কিদাম। আবু হানিফা বলে হাদিস ন জানে, 17 ন 18 জানে। হন না? আর ইমাম আবু দাউদে কি হয়? كان أبو حنيفة إماما، رحم الله أبا حنيفة كان إماما، رحم الله مالك كان إماما। ইমাম আবু দাউদে হয়, ইমাম আবু হানিফা গোটা জাহানর ইমাম, ইমাম মালিক গোটা জাহানর ইমাম, ইমাম আবু দাউদ রাহিমাহুল্লাহ ফরমাচ্ছে, আর ইতে হদ্দে, ولأنا آخر هذه الأمة أولها। সাহাবায়ে কেরাম অলর শানত বেয়াদবি গরিবো, নবী অলর শানত বেয়াদবি গরিবো, আল্লাহর ওলি অলর শানত মাইনষে বেয়াদবি গরিবো। সুদ অবাধে হাইবো, আরেক রেওয়ায়েতর মইধ্যে হাদিসর লই ইয়ান যোগ আছে। অবাধে সুদর লেনদেন অইবো। فارتقبوا عند ذلك ريحا حمراء। যেত্তে ইন বেগ্গিন অই গিয়ে গই চলের, অপেক্ষা গরো, লাল বাতাস আইয়ের। লাল বাতাস মানি মিসাইল। লাল বাতাস মানি এটম বোম। চলের, শুরু অইয়ে। লাল বাতাস জ্বালাই ফেলার। এক এক্কর তেলর ট্যাঙ্কি এডে ইমারত টিমারতর মইধ্যে এরে তেল জমা রাইক্কে দে ট্যাঙ্কি, বড় বড় ডিঁর, এক ডিঁর ফানি যদি উগ্গা ট্যাঙ্কিত ঢালি দে, ট্যাঙ্কি বউত উনে থাইবো। ট্যাঙ্কি উনে তর তর ট্যাঙ্কি। এবারে হতাইন পেট্রোল এডে আছে পজিশন উগ্গত। আঁর চোগে দেইক্কি দে গত সপ্তাহ। হুমকে হুমকে চলের তো। আসমান জমিন বেগ্গিন হালা অই গিয়ে। অপেক্ষা গর, ريحا حمراء। উগ্গা দুয়া ন। দুবাই এয়ারপোর্টর ট্যাঙ্কির মইধ্যে, অকটেনর ট্যাঙ্কির মইধ্যে গত সোমবারে, এ সোমবার, খালি এ সোমবার ন, গত সোমবার আঁর চোগর সামনে অগুন জ্বলের দে, ধুঁয়া ছুড়ের দে। আসমান জমিন বেগ্গিন লাল আর হালা অই গিয়ে। নিবাইবার হনো শক্তি নাই, নিবাইত ন ফারে। সরকারি শক্তি নিবাইত ন ফারে অনি। অপেক্ষা গর, ريحا حمراء وزلزلة وخسفا। ভূমিকম্প গোটা দুনিয়াত চলিবো। জমিন ধসি যাইবো। وخسفا, আসমানত্তুন ফাত্তর ফরিবো, ফাত্তর ফরত্তু। وآيات تتابع। আরো বউত বালা মুসিবত, বউত ধরনর। একের ফিছ এক, একের ফিছ এক। নিয়াস ফেলাইবার সময় ফাতি ন। كنظام بال قطع سلكه فتتابع। ফুতির মালা, ফুতির মালা বেগ্গুনে বুইজ্জো ন হলে। তসবির ছড়া। ছিঁড়ি গেলে যেন উগ্গুয়ার ফরে উগ্গুয়া গুলা ফরে, আজাব এরকম নাজিল অইবো আসমানত্তুন। অপেক্ষা গর, যেত্তে ইন বেগ্গিন অবাধে চলিবো। ইন বেগ্গিন অবাধে চলিবো। ইমাম বুখারী রাহিমাহুল্লাহ বুখারী শরীফত বুঝার দে, যিনর দ্বারা কিয়ামত হাঁছায়, ইনত্তুন বাঁচি থাক। কিয়ামত তোর ঘরত ন আইয়ক, আল্লাহর আজাবে তোরে গ্রেফতার ন গরক। ইতে বুঝাইতো চার দে, ইনত্তুন সরি থাক, আল্লাহর আজাব তোর উঅর ন আইয়ক, আল্লাহর গজব তোর উঅর ন আইয়ক। এলমর চর্চা গর, এলমর লই আমল গর। এলমর চর্চা তাবলিগর মাধ্যমে, আমলর মাধ্যমে গর। আঁরাত্তে এলমও নাই, আমলও নাই, আছে না? আছে না? আছে ফান লার না? আল্লাহ পাক রব্বুল আলামিনে আঁরা বেগ্গুনরে তৌফিক দান গরক সাবধান অইবার লাই। সাবধান অনর সময় যারগই, গেইয়ে গই। অবস্থা বেশি ভয়ানক গোটা পৃথিবীর। লাগে দে ডগে ডগে রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যে বিশ্বযুদ্ধর আভাস দি গেইয়ে, ইবা শুরু অই গেইয়ে ফান লার, বাকি আল্লাহ তাআলা জানে, আল্লাহ তাআলা বেগ্গিন বুঝে। টর ন ফাইর, এ হতাল্লাই সাবধান, এ হতাল্লাই সাবধান। টিঁয়া হামাইয়ুম, সম্পদ জোড়াই, ইন ভোগ গরিত থাইজ্জুম, ইন হাইত থাইজ্জুম, সময় দিবো আল্লাহ তাআলা, এন ন লাগের। والله أعلم. وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك. السلام عليكم ورحمة الله.